हाय फ्रेंड्स, वेलकम टू नवतारा चैनल। वीडियो स्टार्ट चेसे मुंदु मीको ओक चिन्ना इन्फॉर्मेशन इद्दामन कुंटुन्नानु। मी कनक प्रॉपर्टीज बाय चेस्तुंटे लोन अप्लाई चेसे वाल्लू मम्मल्नि कांटाक्ट अव्वोच्चु। मेमु हाउसिंग लोन्स कूडा डील चेस्तामु। किंद डिस्क्रिप्शन लो मा नंबर प्रोवाइड चेस्तामु। इंट्रेस्ट उन्न वाल्लू मम्मल्नि कांटाक्ट अव्वोच्चु। सो मीरु गनक फस्ट टाइम मा चैनल चूस्तुंटे चैनल तप्पकुंडा सब्सक्राइब चेसुकोंडि। अंड अलागे पक्कने उन्न बेल ऐकान नि क्लिक चेस्ते मेमु एप्पुडु वीडियो पोस्ट चेसिना गानी मीकु वेंटने नोटिफिकेशन वस्तुंदि। ఈ రోజు వీడియో వచ్చేసి 150 స్క్వేర్ యార్డ్స్ లో ఉన్న ఒక ఇండిపెండెంట్ హౌస్ అనేది సేల్ కి ఉంది। సో లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దాం। మీరు ఇప్పుడు చూస్తుంది హౌస్ కి ముందున్న ఫ్రంట్ రోడ్। ఈ రోడ్ వచ్చేసి మనకి 30 ఫీట్ రోడ్ ఇవ్వడం జరిగింది। ఈ ఇండిపెండెంట్ హౌస్ అనేది గేటెడ్ కమ్యూనిటీ లో ఉంది। హౌస్ యొక్క టోటల్ ల్యాండ్ 150 స్క్వేర్ యార్డ్స్। హౌస్ యొక్క ఫేసింగ్ వచ్చేసి వెస్ట్ ఫేసింగ్। ఇప్పుడు మీరు చూస్తున్నది హౌస్ యొక్క ఎంట్రన్స్। एंट्रेंस लो राइट साइड वच्चेसी मनकि इला मोक्कलु पेंचुकोवडानिकि सेपरेट गा प्लेस प्रोवाइड चेयडम जरिगिंदि। इप्पुडु मीकु हाउस योक्क एलिवेशन चूपिस्तुन्नानु चूडंडि। मनकि हाउस योक्क फ्रंट लुक अनेदि इला डिजाइन चेयडम जरिगिंदि। चाला नीट गा उंदि लुक अयिते। ई हाउस योक्क डैमेंशन्स वच्चेसि 30x45। इप्पुडु हाउस लोपलिकि वेल्लि हाउस एला उंदो चूद्दाम। एंट्रेंस लो कार ईजीगा पार्क चेसुकुनेला मनकि स्लोप अनेदि इला इव्वडं जरिगिंदी। एंट्री गेट योक्क डिजाइन अनेदि इला इव्वडं जरिगिंदी। मनं ओकसारि लोपलिकि वेल्लि इप्पुडु हाउस एला उंदो चूद्दां। इप्पुडु मीरु चूस्तुन्नदि कार पार्किंग एरिया। ई हाउस कि 24/7 वाटर फेसिलिटी उंडेला बोर् इव्वडं जरिगिंदी। अंड वाटर स्टोरेज पर्पस् कि संपु कूडा उंदी। हाउस कि एंट्रेंस लो राइट साइड लो मनकि पैकि वेल्लडानिकि स्टेप्स प्रोवाइड चेशारु। स्टेप्स कूडा ग्रानाइट तो डिजाइन चेशारु। इप्पुडु मीकु हाउस योक्क सेट बैक एरिया चूपिस्तुन्नानु चूडंडी। इदोच्चेसि मनकि सेट बैक नि वदिलिपेट्टारु। मनकि फोर साइड्स वच्चेसि इंदाक चेप्पानु कदा संपु। अंड मनकि इक्कड कॉर्नर लो वच्चेसि संपु अंड बोर् नि प्रोवाइड चेशारु वीळ्ळु। मीकु ओकसारि चूपिस्तानु चूडंडी। इप्पुडु मीकु बैक साइड उन्न सेट बैक एरियानु चूपिस्तुन्नानु चूडंडी। मनकि बैक साइड चिल्ड्रन्स रूम लोंचि बैक साइड सेट बैक एरियाकि एंट्री इव्वडं जरिगिंदी। अंड यूटिलिटी एरियानु कूडा प्रोवाइड चेशारु मनकि बैक साइड वच्चेसि। इप्पुडु मीकु चूपिस्तुन्नदि यूटिलिटी एरिया। इक्कड यूटिलिटी एरियानु कूडा बागा स्पेशियस गाने इच्चारु। मनकि सेट बैक एरियानु कूडा एक्कुवगाने वदिलिपेट्टारु वीळ्ळु। इदि वच्चेसि थर्ड साइड उन्न सेट बैक एरिया। कार पार्किंग एरिया वच्चेसि मनकि इला ग्रानाइट तो डिजाइन चेयडम जरिगिंदि। इप्पुडु मीरु चूस्तुंदि हाउस योक्क मेन एंट्रेंस। एंट्रेंस डोर कूडा चाला पेद्दगा प्रोवाइड चेशारु। एंट्रेंस डोर डिजाइन अंता चूपिस्तुन्नानु चूडंडि ओकसारि। वेंटिलेशन मेंटेन चेसेला मनकि डिजाइन प्रोवाइड चेयडम जरिगिंदि। एंट्रेंस लो उन्न साइड वाल वच्चेसि मनकि इला टाइल्स तो डिजाइन चेयडम जरिगिंदि। इप्पुडु हाउस लोपलिकि वेल्लि चूद्दामु। मनं हाउस लोपलिकि एंटर अवगाने इला रेक्टांगल शेप लो ओक पेद्द हाल नु प्रोवाइड चेयडम जरिगिंदी। मनकि किंद फ्लोरिंग वच्चेसि वैट कलर मार्बल तो डिजाइन चेयडम जरिगिंदी। मीरु अब्जर्व चेयोच्चु ओकसारि। अंड स्ट्रैट गा मनकि आपोजिट लो टीवी यूनिट नु प्रोवाइड चेशारु। अंड लेफ्ट साइड एंट्रेंस लो वच्चेसि ओक पेद्द विंडो नु प्रोवाइड चेशारु वेंटिलेशन मेंटेन चेयडानिकि। टीवी यूनिट पक्कन कूडा मनकि चाला रैक्स नु प्रोवाइड चेशारु। मीरु कावालंटे एवैना डेकोरेटिव ऐटम्स अनेवि अंदुलो सेट चेसुकोवच्चु। हाल की राइट साइड लो लोपल के वेल्लडा के एंट्रेंस नी इला आर्च तो डिजाइन चेसारु। डिजाइन कूडा चला ब्यूटीफुल गा उंदी। ई डिजाइन कूडा मीरु ओकसारि अब्जर्व चेस्ते चिन्न चिन्न डेकोरेटिव आइटम्स पेट्टुकुनेला डिजाइन चेयडम जरिगिंदी। इप्पुडु मीकु हाल लो उन्न फॉल सीलिंग चूपिस्तुन्नानु चूडंडी। ई फॉल सीलिंग डिजाइन कूडा चला बागुंदी। फॉल सीलिंग इप्पुडु प्लेन गा इव्वडम जरिगिंदी। वन्स मीर हाउस बुक चेसुकुन्न तर्वात मी इंट्रेस्ट कि अनुगुणंगा कलर्स कांबिनेशन्स नी डिजाइन चेसि इस्तारु। हाल नुंचि इला लोपलिकि एंटर अवगाने मनकि आपोजिट लो इला कामन वाश्रूम नी प्रोवाइड चेशारु। कामन वाश्रूम कूडा वेस्टर्न वाश्रूम नी प्रोवाइड चेशारु। वाश्रूम पैन एक्सेस मेटीरियल आर वेस्ट मेटीरियल स्टोर चेसुकुनेला इला स्पेस नी प्रोवाइड चेशारु। वाश्रूम साइड वाल नी इला डिजाइन्ड टाइल्स तो डिजाइन चेयडम जरिगिंदी। ఇప్పుడు మీరు చూస్తున్నది మాస్టర్ బెడ్రూమ్ యొక్క ఎంట్రన్స్. ఇప్పుడు మనం లోపలికి వెళ్ళి మాస్టర్ బెడ్రూమ్ ఎలా ఉందో చూద్దాము. మాస్టర్ బెడ్రూమ్లో లోపలికి ఎంటర్ అవ్వగానే మనకి ఆపోజిట్లో ఇలా ఒక పెద్ద విండో ఇవ్వడం జరిగింది వెంటిలేషన్ పర్పస్ కోసం. విండో కూడా చాలా పెద్దగానే ఉంది మీరు అబ్జర్వ్ చేసినట్లయితే. లెఫ్ట్ సైడ్లో వచ్చేసి మనకి ఇలా ర్యాక్స్ని ప్రొవైడ్ చేశారు. అండ్ రైట్ సైడ్ కార్నర్లో మనం బీరువా పెట్టుకోవడానికి సపరేట్గా స్పేస్ని కూడా ప్రొవైడ్ చేశారు.
ర్యాక్స్ కూడా చాలా ఎక్కువగానే ప్రొవైడ్ చేశారు స్టోరేజ్ పర్పస్కి. అండ్ ఫ్లోరింగ్ మాస్టర్ బెడ్రూమ్లో ఫ్లోరింగ్ కూడా మనకి వైట్ మార్బుల్స్తో డిజైన్ చేయడం జరిగింది. ఇప్పుడు మీరు చూస్తున్నది మాస్టర్ బెడ్రూమ్ యొక్క ఫాల్ సీలింగ్. ఇప్పుడు ఒకసారి ఫాల్ సీలింగ్ డిజైన్ అంతా చూపిస్తున్నాను చూడండి. డిజైన్ ఇక్కడ కూడా చాలా నీట్గా ఇచ్చారు. మాస్టర్ బెడ్రూమ్ యొక్క ఎంట్రన్స్కి లెఫ్ట్ సైడ్లో మనకి అటాచ్డ్ వాష్రూమ్ని ప్రొవైడ్ చేశారు. ఇప్పుడు ఒకసారి వాష్రూమ్ చూపిస్తాను చూడండి. మనకి వాష్రూమ్ అనేది వెస్ట్రన్ వాష్రూమ్ని ప్రొవైడ్ చేశారు. మనకి టూ వాష్రూమ్స్ని వెస్ట్రన్ వాష్రూమ్స్ని ప్రొవైడ్ చేశారు వీళ్ళు. లోపల వచ్చేసి మనకి డిజైన్ టైల్స్తో ఇలా డిజైన్ చేయడం జరిగింది. పైన ఒక విండోను కూడా ప్రొవైడ్ చేశారు వెంటిలేషన్ పర్పస్ కోసం. మాస్టర్ బెడ్రూమ్ నుంచి బయటికి రాగానే మనకి టాప్లో ఫాల్ సీలింగ్ అనేది ఇలా డిజైన్ చేయడం జరిగింది. మాస్టర్ బెడ్రూమ్ నుంచి కొంచెం ముందుకు రాగానే మనకి రైట్ సైడ్ కార్నర్లో వచ్చేసి డైనింగ్ ఏరియాని ప్రొవైడ్ చేశారు. ఇప్పుడు మీరు చూస్తున్నారు కదా, ఇది వచ్చేసి డైనింగ్ ఏరియా. ఇక్కడ మనకి పైన ఒక విండో కూడా ఇవ్వడం జరిగింది వెంటిలేషన్ పర్పస్ కోసం. డైనింగ్ ఏరియాకి కంబైన్డ్గా మనకి ఓపెన్ కిచెన్ని ప్రొవైడ్ చేశారు. ఇప్పుడు మీరు చూస్తున్నది కిచెన్. ఈ కిచెన్ వచ్చేసి మనకి డిజైన్డ్ టైల్స్తో ఇలా బ్రౌన్ కలర్లో డిజైన్ చేయడం జరిగింది. పైన ఒక విండోను కూడా ఇచ్చారు వెంటిలేషన్ పర్పస్ కోసం. అండ్ కింద స్టవ్ పెట్టుకునే ప్లేస్ వచ్చేసి మనకి బ్లాక్ గ్రానైట్తో డిజైన్ చేశారు. కింద కూడా మనకి ర్యాక్స్ అనేవి చాలా ఎక్కువగానే ప్రొవైడ్ చేశారు. ఇప్పుడు మీరు చూస్తున్నది డైనింగ్ ఏరియాలో ఉన్న ఫాల్ సీలింగ్. ఫాల్ సీలింగ్ డిజైన్ అయితే చాలా యూనిక్గా ఇచ్చారు. కిచెన్కి లెఫ్ట్ సైడ్లో మనకి పూజా గదిని ప్రొవైడ్ చేశారు. ఈ హౌస్లో వీళ్ళు సపరేట్ పూజా గదిని ప్రొవైడ్ చేయడం జరిగింది. అండ్ పూజా గదిలో మీరు అబ్జర్వ్ చేస్తే పైన టాప్లో ఒక విండో ప్రొవైడ్ చేయడం జరిగింది వెంటిలేషన్ పర్పస్ కోసం. అండ్ పూజా గది కూడా చాలా స్పేషియస్గానే ఉంది. ఒకసారి మీకు లోపలికి వెళ్ళి పూజా గది మొత్తం చూపిస్తున్నాను చూడండి. చుట్టూ మనకి ఇలా డిజైన్డ్ టైల్స్తో డిజైన్ చేయడం జరిగింది. పూజా గదికి లెఫ్ట్ సైడ్లో మనకి చిల్డ్రన్స్ బెడ్రూమ్ని ప్రొవైడ్ చేయడం జరిగింది. ఇప్పుడు మీరు చూస్తున్న చిల్డ్రన్స్ బెడ్రూమ్ యొక్క ఎంట్రన్స్. చిల్డ్రన్స్ బెడ్రూమ్ లోపలికి ఎంటర్ అవ్వగానే మనకి ఆపోజిట్లో ఒక పెద్ద విండో ఇవ్వడం జరిగింది వెంటిలేషన్ పర్పస్ కోసం. మీరు కనుక అబ్జర్వ్ చేస్తే చిల్డ్రన్స్ బెడ్రూమ్ కూడా చాలా స్పేషియస్గా ఇచ్చారు. ఇప్పుడు మీరు చూస్తుంది చిల్డ్రన్స్ బెడ్రూమ్ నుంచి బ్యాక్ సైడ్ సెట్ బ్యాక్ ఏరియాకి ఉన్న ఎంట్రన్స్. ఈ హౌస్ స్టార్టింగ్ వీడియోలో మీకు చూపించాను కదా యూటిలిటీ ఏరియా, దానికి ఇక్కడ నుంచి ఎంట్రన్స్ ఉంది. అండ్ రైట్ సైడ్ వచ్చేసి మనకి ఇలా ర్యాక్స్ని ప్రొవైడ్ చేశారు స్టోరేజ్ పర్పస్ కోసం. ఇప్పుడు మీకు చిల్డ్రన్స్ బెడ్రూమ్లో ఉన్న ఫాల్ సీలింగ్ డిజైన్ ఎలా ఉందో చూపిస్తాను చూడండి. మనకి ఫాల్ సీలింగ్ డిజైన్ అనేది ఇలా ఇవ్వడం జరిగింది. అన్ని రూమ్స్లోనూ ఫాల్ సీలింగ్ డిజైన్స్ చాలా బ్యూటిఫుల్గా ఉన్నాయి. ఇప్పుడు ఈ హౌస్ యొక్క మొత్తం డీటెయిల్స్ ఒకసారి చెప్తున్నాను చూడండి. ఈ హౌస్ టోటల్ ల్యాండ్ 150 square yards. హౌస్ అనేది వెస్ట్ ఫేసింగ్లో ఉంది. ఈ హౌస్ ఏరియా వచ్చేసి బండ్లగూడ. బండ్లగూడ మెయిన్ రోడ్కి 1.5 kilometer రేడియస్లో ఉంది. ఈ హౌస్ యొక్క ప్రైస్ వచ్చేసి ఓనర్ 88 lakhs కోట్ చేస్తున్నారు. ప్రైస్ వచ్చేసి నెగోషియబుల్. మీకు ప్రాపర్టీ నచ్చి ఓనర్ని కాంటాక్ట్ అయితే ప్రైస్ ఇంకా నెగోషియబుల్ చేస్తారు. ఇక్కడ నుంచి హైటెక్ సిటీ జస్ట్ 16 to 18 kilometer రేడియస్లో ఉంది. చాలా డెవలప్డ్ ఏరియా. ఇక్కడ హౌసెస్ కూడా చాలా బాగా సేల్ అవుతున్నాయి, చాలా ఫాస్ట్గా సేల్ అవుతున్నాయి. సో ప్రాపర్టీ నచ్చిన వాళ్ళు వెంటనే లేట్ చేయకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసి ఆ స్క్రీన్ షాట్ని స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి షేర్ చేస్తే మీకు డైరెక్ట్గా ఓనర్ కాంటాక్ట్ నెంబర్ని షేర్ చేస్తాం. మా ఎఫర్ట్ మీకు నచ్చితే తప్పకుండా వీడియోని లైక్ చేయండి, షేర్ చేయండి. అండ్ మీకు ఏ బడ్జెట్లో హౌసెస్ కావాలనుకుంటున్నారో కింద కామెంట్స్లో నాతో షేర్ చేయండి. మేము ఆ బడ్జెట్లో మీకు ప్రాపర్టీస్ అప్లోడ్ చేయడానికి ట్రై చేస్తాం. మీ దగ్గర కూడా ఇలాంటి హౌసెస్ సేల్స్కి ఉంటే మమ్మల్ని కాంటాక్ట్ అవ్వచ్చు. మేము ప్రాపర్టీస్ని ఫ్రీగా ప్రమోట్ చేస్తాము. సో ఇంకొక మంచి ప్రాపర్టీతో మీ ముందుకు వస్తాము. ప్లీజ్ డూ సబ్స్క్రైబ్ ద ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.